ใจ๋บุญ มาโอบเอื้อเกื้อกูล ฮู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจ๋บุญ มาโอบเอื้อเกื้อกูล ฮู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมี มาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายคลื่นสีขาว เพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ผ่านไปยังสถานีในเครือข่ายคลื่นสีขาวหลายสถานีตวยกั๋นในช่วงเวลานี้ หำปางฮับตี้ 106.50 เมกะเฮิรตซ์ วิทยาลัยสงฆ์นครลำปาง วันนี้ก็เป๋นสถานีต้นทางตวยเนาะ แล้วก็สถานีวิทยุ 104.50 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาศาสนาวัฒนธรรม วัดฝายหิน โดยเมตตาบารมีของครูบาอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ตางอำเภอฝางนะ วิทยุคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีของหลวงป้อท่านพระครูสุจิตตานุรักษ์ ด็อกเตอร์นะ วันตี้ 30 นี่ วันพรุ่งนี้เนาะ เข้าสลากวัดพระพุทธบาทอุดมน้ำบ่อสาวา 100.25 นะ หลวงป้อก็ได้ฮับสัญญาณในช่วงเวลาบ่าย 3 เถิง 17 นาฬิกา 15 เถิง 17 นาฬิกาทุกๆ วัน หลายช่วงเวลาตี้ฮับจากคลื่นสีขาว ศรัทธาอี่ป้ออี่แม่ก็ได้ติดต๋ามฮับฟังกั๋นเนาะ ยินดีต้อนฮับนะ ธรรมะสวัสดีกับปี้น้องเมืองฝางทุกคนทุกท่านเน่อ ช่วงนี้ก็เข้าสู่หน้าเข้าสลากแล้ว เข้าสลากหลายวัดหลายวา ในช่วงเข้าพรรษานี้มีเข้าสลากฮากไม้กั๋นตวยเนาะ บ้านห้วยงูในนี่เดือนหน้านะ เดือนวันตี้ 28 ตรงกั๋นพอดีว่า เออ เสียดายนะ บ่ได้มาฟังตางธรรมหลวงตวยกั๋น ธรรมมาสี่ ธรรมแหมห้ากั๋นนี่ม่วนๆ ตึงนั้น ตี้แรกเปิ้นว่าจะมา บ่ได้มาสักกำแล้วเนาะ ปี้น้องตางแม่แจ่มยังบ่ได้ยินตะก้าช่วงนี้เนาะ ปี้น้องตางสะเมิงก็ดีนะ แล้วก็ตางเจียงใหม่นี่หลายสถานีเนาะ มีของสถานีวิทยุของวัดหนองก๋ายอีกสถานี อีกสองคลื่นนะ ตี้ออกอากาศไปตางแม่ริม ไปตางแม่แตงนะ จะได้ฟังชัดเจนขึ้น นอกจากของวัดฝายหินตี้ศรัทธาญาติโยมฟังอยู่ต๋ามปกติแล้ว ก็มีของวัดหนองก๋ายอีกสถานีนึ่งเนาะ ทุกสถานีขอขอบคุณ อนุโมทนาบุญตวยต้านนะ ต๋ามสถานีต่างๆ ขอบคุณในน้ำจิตน้ำใจ๋ไมตรีของต้านตี้ได้เชื่อมสัญญาณ เกาะสัญญาณรายการธรรมะไปเถิงบ้านเถิงจอง ส่งไปเถิงบ้านเถิงจองของศรัทธาญาติโยม ผู้สนใจ๋ใฝ่ในก๋านฟังน้ำฟังธรรมทุกคนทุกท่านเกิดประโยชน์ ตึงสองฝ่ายเนาะ ตึงพระสงฆ์ได้ทำหน้าตี้เผยแผ่นำธรรมะ นำธรรมคำสอนมาเผยแผ่ ศรัทธาญาติโยมฟังอยู่ตางบ้านได้ประโยชน์กั๋นจากก๋านฟัง นำมาประพฤติ นำมาปฏิบัติ โดยความตี้เฮามีสถานีวิทยุเป๋นสื่อกลาง นำสารจากต้นทางไปสู่ปลายทางทุกๆ วัน ขอขอบคุณผู้มีส่วนเกี่ยวข้องทุกคนทุกท่านตี้ลำปาง ขอบคุณทีมงานช่างเทคนิคเนาะ น้องนัทเข้ามาเกาะสัญญาณเชื่อมสัญญาณหื้อเมื่อสักครู่นี้ ท่านอาจารย์เสน่ห์กาหลง 15 นาฬิกาเถิง 16 นาฬิกา เนื่องจากว่าช่วง 16 นาฬิกาเถิง 17 นาฬิกามีก๋านประชุมนะ ตี้หมู่บ้านตี้ชุมชนของเปิ้นนัดกรรมการมาปรึกษาหารืออู้จ๋าเรื่องก๋านงานก่อร่างสร้างแป๋งเนาะ ปกสร้างห้างแป๋งต่างๆ ก็ประชุมหารือกั๋น ก็ขอบคุณต้านอาจ๋ารย์ตี้แจ้งมา พอดีแจ้งมาไวหน้อย ก็ได้เตรียมตั๋วตี้จะออกรายก๋านในค่ำแลงนี้ตวย เอา ศรัทธาญาติโยมมาปบปะกั๋นแล้ว ธรรมะสวัสดีกับทุกคนทุกท่าน นำเข้าสู่รายก๋านสาระธรรมยามบ่าย สาระธรรม ธรรมะตี้เป๋นสาระตี้เป๋นประโยชน์เกี่ยวข้องกับหลักก๋านตางพระพุทธศาสนา ก๋านหื้อตานก็ดี ก๋านฮักษาศีลก็ดี ก๋านเจริญจิตตภาวนาก็ดี ตึงสามส่วนนี้ ศีล สมาธิ ปัญญาเนาะ เป๋นเรื่องตี้อยู่ในเรื่องราวของสาระธรรมตี้อาตมานำมาอู้จ๋ากับศรัทธาญาติโยม เป๋นข้อคิดสะกิดเตือนใจ๋ บ่ละในเรื่องของก๋านตี้จะต้องอู้เถิงเรื่องตาน เรื่องศีล เรื่องก๋านภาวนาทุกๆ วัน เพราะสิ่งเหล่านี้เป๋นหน้าตี้ของหมู่เฮาตี้ปฏิบัติโดยความเป๋นส่วนตั๋วก็ดี เพื่อจะจ้วยเหลือผู้อื่นก็ดี ล้วนเป๋นสิ่งตี้สำคัญต่อชีวิตความเป๋นอยู่ของเฮาและคนอื่นตี้อยู่ร่วมโลกตวยกั๋นนี่เนาะ ศรัทธาญาติโยม วันนี้ก็จะอู้เถิงเรื่องบุญเรื่องบาป พระพุทธองค์นะ ได้ตรัสไว้ในหลายตี้หลายแห่ง ในเรื่องก๋านสั่งสมบุญก็ดี ก๋านสั่งสมบาปก็ดี ศรัทธา เอ้า อาจ๋ารย์ บาปก็สั่งสมกานะ ก๋านกระทำทุกอย่างตี้เฮากระทำไปนะ ศรัทธา จะทำดีก็เป๋นบุญตี้สั่งสมเก็บไว้ ทำบาป ทำความชั่วก็เป๋นบาปตี้สั่งสมเก็บไว้ ใผเก็บอะ ศรัทธา ใผเก็บนะ คนเก็บนี่บ่มีตั๋วต๋นนะ บ่มีหนแห่ง แต่ว่าเฮาฮู้ดีว่าบุญบาปตังหลายเหล่านั้นอยู่ตี้จิตใจ๋ของเฮานั่นเอง ทำความดี ทำบุญ ทำกุศล มันก็เก็บไว้ตี้จิตตี้ใจ๋เฮานี่ ทำความชั่วนะ อกุศลตังหลายเช่นเดียวกั๋น มันก็เก็บไว้ตี้ใจ๋ จิตตี้ใจ๋เฮานี่ สิ่งเหล่านี้มันเป๋นพลังนะ บาปก็เป๋นพลังลบ บุญก็เป๋นพลังบวก ตึงสองพลังนี้นะ ก็เหมือนกับแบตเตอรี่ของเฮาเนี่ย ศรัทธา ถ้าบุญหื้อผลนะ แบตเตอรี่บุญหื้อผลก็ทำหื้อเฮามีความสุขจุ่มเย็นใจ๋ แต่วันใดตี้หมดบุญ บาปก็หื้อผลนะ แบตเตอรี่ของบาปหื้อผลก็เป๋นความทุกข์ความร้อน นะ ก๋านสั่งสมบุญ ก๋านส่งสมบาปเป๋นเรื่อง ก๋านกระทำบุญ ก๋านกระทำบาปต่างๆ อกุศลกรรมต่างๆ นั้น ถ้าทำบ่อยๆ เปิ้นเรียกว่าก๋านสั่งสม ดังพุทธภาษิตตี้พระพุทธองค์ทรงตรัสไว้ ว่า มาวะมัญเยทะ ปาปัสสะ นะมุตตัง นะมัตตัง คาคัสสมิง คาคะมิสสติ อุทะพินทุ นิปาเตนะ อุทะกัมโภปิ ปุรติ ปุรติ พาโล ปาปัสสะ โถกัง โถกังปิ อาจินัง นะ เอ้า ภาษาบาลีนี่มันต้องฟังนัก อะหยังอาจ๋ารย์ มันฟังยากนะ เออ มันก็เป๋นภาษาบาลีเนาะ ศรัทธา อ่ะ ฟังตี้แปลเป๋นภาษาไทย กำแปลตี้เป๋นภาษาไทยนะ ฟังกั๋นง่ายๆ บอกว่าผู้มีผญาปัญญา บ่ควรดูหมิ่นบาปว่าเป๋นเพียงบาปเล็กน้อย จักจะบ่มีผลมาเถิงตนฉันใด คนพาลสั่งสมบาปทีละน้อย ทีละน้อย ย่อมเต๋มไปโดยบาปฉันนั้น ในข้อนี้ก็อธิบายว่าบาปเล็กน้อยเพียงไรก็ชื่อว่าเป๋นบาป หื้อผลเป๋นทุกข์อยู่นั่นเอง ศรัทธาญาติโยม มันจะน้อยเต้าใดก็ต๋ามเต๊อะ มันก็เป๋นบาปเต๊อะอยู่นั่นเองนะ ทีละน้อย ทีละน้อย อย่างใดก็เป๋นบาป อย่างใดก็เป๋นบาป เหมือนกับความทุกข์นั่นเอง ศรัทธา หื้อผลเป๋นความทุกข์ เปรียบเหมือนกับอุจจาระก็ดี ปัสสาวะก็ดี น้ำเลือดน้ำหนอง สิ่งสกปรกตังหลาย แม้เพียงเล็กน้อยเพียงไรก็มีกลิ่น กลิ่นตี้เหม็น กลิ่นตี้บ่สะอาด เป๋นของโสโครก อันนึ่ง โดยธรรมดาของมากย่อมมาจากของน้อยก่อน ศรัทธาญาติโยม ของตี้มีนักๆ นั้น มันก็จะได้เริ่มขึ้นจากนักเลย มันเริ่มจากของน้อยก่อน เมื่อสะสมนานเข้า นานเข้า ของน้อยก็ก๋ายเป๋นของมาก เฮาก็จะหันเนาะ ปวกตี้มันแป๋งฮางมันน่ะนะ ศรัทธา โอ้ ปวกมันแป๋งฮาง ฮางปวกหรือว่าจุมปวกนั่นน่ะ ศรัทธา มันอยู่ตังในหั้น เป๋นหลืบเป๋นจั๊น เป๋นคฤหาสน์ของมันนั่น มันก็แป๋งจากก้อนดินก้อนน้อยๆ จ้วยกั๋นเก็บ จ้วยกั๋นเอามาต่อมาแต๊นะ ใจ๊น้ำลาย ใจ๊น้ำเชื่อมนะ ประสานกั๋นต่างๆ เป๋นจุ๋ม เป๋นจ๋อมใหญ่ๆ ขึ้นมา มันก็เริ่มจากเล็กๆ น้อยๆ ก่อขึ้นมา ก่อขึ้นมา ศรัทธา ก่อขึ้น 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 จ๋น โอ้ เนาะ อันบางอันนี่ เต้าบ้านเต้าจองนี่ก็มีหลังบ่เล็กบ่เล่นจ๋อมปลวก ถ้ามันอยู่ตวยกั๋นนัก มันก็ขยายพื้นที่ออกไปแหม ออกลูกออกหยังมา มันก็ขยายพื้นที่ออกไปแหมอะ ศรัทธา มันเก่งนักแกเน่อ ตังในจ๋อมปลวกนี่ ศรัทธา ถ้าขุดลงไปผ่อ ถ้าผ่าออกมานี่ ปะโธ่ เนาะ มันเป๋นอาณาจักรตี้อยู่แบบ โอ้โห คน ถ้าเป๋นคนอยู่ในหั้นเนาะ แบบโธ่ เป๋นหมื่น เป๋นแสน เป๋นล้านตั๋วเตียวกั๋น หยับๆ อยู่ในหั้น ศรัทธา เป๋นอาณาจักรของปลวก มันก็เริ่มสร้างจากน้อยๆ น่ะ ศรัทธา ปลวกมันบ่ใจ้หามีมือแล้วเนาะ มีปากน้อยๆ ไปกาบเอาดินมาน่ะ ศรัทธา แล้วมันขยายได้อย่างใด อี่ป้ออี่แม่เนาะ เออ มันก็เก่งแต๊นะ มันขยายไปอัน มันขยายขึ้นตังบนติ๊กๆ น่ะ เออ มันก็เอาดินมาปิดมาทับ มาปิดมาทับ มาปิดมาทับ ขึ้นไปสูงขึ้น สูงขึ้น ความเชี่ยวชาญ ความชำนาญของปลวก ใผเกยไปนั่งหื้อผ่อว่ามันแป๋งพ่องเนาะ มันบ่ได้เอาดินมาก้อนใหญ่ๆ นะ มันกาบมาน้อยๆ อันน่ะ ศรัทธา นะ สุดท้ายมันก็เป๋นจ๋อมปลวกตี้ใหญ่ได้ แล้วก็อีกอย่างนึ่งก็เปรียบเหมือนน้ำนะ ตี้เปิ้นเปรียบกั๋นบ่อยตี้สุด น้ำทีละหยดเนี่ย ศรัทธา น้ำทีละหยดตกลงมาแป๊ก แป๊ก แป๊กนี่ ถ้าเฮาเอาหยังไปตวงไว้ ไปตวงไว้นะ ตกลงมาสม่ำเสมอ ตกลงมาเรื่อยๆ มันก็เต๋มโอ่งเต๋มไหในตี้สุดนะ ก็เกิดจากน้ำหยดเล็กๆ เมื่อนานเข้ามันก็เต๋มภาชนะนั้น ภาชนะนั้นก็ย่อมเต๋มไปได้ ทำนองเดียวกั๋น ศรัทธา คนตี้สะสมบาป ทำบาปนะ ทำฆ่าสัตว์ตัดชีวิต ทำอกุศลกรรมต่างๆ มีความริษยา โลภโมโทสัน โลภอำเอาของเปิ้น ผิดลูกผิดเมียเปิ้นนะ มักพูดเท็จ พูดกำส่อเสียดอยู่เป๋นประจ๋ำ นินทาหื้อร้ายคนอื่นอยู่เป๋นประจ๋ำ ดื่มสุราเมรัยของมึนเมาอยู่เป๋นประจ๋ำ วันละนิดวันละหน่อย โอ้ บ่ใจ้นักหนาหยังนะ กิ๋นเป๋นยา เอาไปเอามายาตี้ว่ามันบ่ใจ้ยาสักกำ มันบ่ใจ้ยารักษาตั๋วสักกำ เป๋นยาพิษไปเหีย กิ๋นเข้า กิ๋นเข้าก็ติดเหล้าติดยา หลายคนก็ก๋ายเป๋นจากหยดเล็กๆ จากน้ำ เปิ้นบอกว่าบ่กิ๋นนักเอีย วันละแก้วสองแก้วเอีย ศรัทธา แต่ว่ามันก็มีผลทำหื้อเกิดโรคติด โรคเกิดขึ้นในต๋นในตั๋วหลายอย่างหลายประก๋านเนาะ คนตี้ติดเหล้าติดยา ก็เริ่มมาจากแก้วเล็กๆ นั่นแหละ ศรัทธา บ่มีใผตี้จะดื่มทีเดียวจ๋นติดเลย ย้อนตี้สั่งสมมันทุกวันทุกวันนั้น มันก็จึงเต๋มไปด้วยสิ่งตี้เป๋นบาปเป๋นอกุศล ย่อมเต๋มไปด้วยบาป ก๋ายเป๋นคนบาปนะ ถ้าเฮาทำบาปนักๆ ก็ก๋ายเป๋นคนบาป เริ่มจากบางคนนี่ ศรัทธาญาติโยม จิตใจ๋เหี้ยมโหด เริ่มจากก๋านฆ่าสัตว์ตัดชีวิตเล็กๆ น้อยๆ ไปเนี่ย ปอฆ่าสัตว์ลืมแล้วกา ฆ่าสัตว์เล็กได้ก็ฆ่าสัตว์ใหญ่ได้ ฆ่างัว ฆ่าควาย ฆ่าจ๊าง ฆ่าม้า นะ บ่มีความฮู้สึกฮู้สมหยัง ต่อมาก็จิตใจ๋มันเหี้ยมโหดขึ้น ก็ฆ่าคนเนี่ย ฆ่าคน ฆ่าอะหยังต่างๆ ตี้มันสูงขึ้นน่ะ ศรัทธา อันนี้ก็คือสิ่งตี้มันสั่งสมมากำน้อยกำน้อย เมื่อไปเถิงตี้สุดแล้ว เมื่อบาปมันนัก บาปมันหนาแล้วเนาะ ก็ก๋ายเป๋นคนบาป เมื่อเป๋นคนบาปแล้ว สิริมงคลในตั๋วในต๋นก็บ่มีละ หาความมีสิริมงคลในต๋นในตั๋วบ่มี คนตี้มีบาปนัก ทำบาปนักบาปหนา ศรัทธา หน้าต๋าก็หม่นหมองนะ หน้าต๋าก็หม่นหมอง จิตใจ๋ก็เศร้าหมอง จากจิตใจ๋ตี้เศร้าหมองก่อน ร่างก๋ายมันก็เลยเศร้าหมองตวย โดยเฉพาะคนตี้ทำนักๆ เข้า บาปมันหื้อผลนะ บาปมันหื้อผลก็เจอกับความตุ๊กข์ มีความตุ๊กข์ มีความลำบากอยู่ตลอดเวลา โดยบาป โดยบาปตี้ตั๋วเองทำ พระองค์ทรงสอนบ่หื้อดูหมิ่นว่าบาปเล็กน้อยจักบ่มาเถิงต๋น ศรัทธา ไปกึ๊ดว่า โอ้ บาปเล็กๆ น้อยๆ มันบ่มาเถิงต๋นเฮา มีใผฮู้นะ มีใผฮู้ ฮู้กั๋นสองคน ศรัทธาฟังข่าว ติดต๋ามข่าวสารต่างๆ เรื่องของพระสงฆ์องค์สังฆเจ้าก็ดีเนาะ ในช่วงนี้ก็ โอ้ ข่าวแน่นหนาตะเนาะ พระอาจ๋ารย์อลงกตตี้หลายๆ คนนับถือว่า โอ้ เป๋นนักบุญ เป๋นโพธิสัตว์นะ ศรัทธา ก็เริ่มสั่งสมบาปกำน้อยกำน้อยนะ ประมาทในบาปในอกุศล ยักยอกเงินทอง เก็บซ่อนเงินทองตี้ได้มาจากก๋านบริจาคของคนตังหลาย ปี้น้องศรัทธาสาธุชน คนตี้เปิ้นหันว่า โอ้ โครงก๋านตี้ทำนั้นเป๋นโครงก๋านดี จ้วยเหลือผู้ป่วยติดเตียง ผู้ป่วยเป๋นเอดส์ โอ้ บ่มีใผเยียะ เปิ้นเยียะ อย่าไปจ้วยเปิ้น ศรัทธา บ่ไหวแล้วเน่อ บ่าเดี่ยวนี้หลวงป้อบ่มีสตางค์จะเยียะต่อแล้ว อีก 2-3 เดือนก็ปิด คนก็โหมไปจ้วยแหม มีข่าว 3 เดือนปิดนี่มาบ่ฮู้กี่ครั้ง ศรัทธา คนก็จ้วยเข้าไป จ้วยเข้าไป เอ้า เปิ้นบอกว่าเงินเป๋นหมื่นๆ ล้านว่าอั้น โอ้โห เนาะ ตี้เข้าไปจ้วยตี้วัดพระบาทน้ำพุ แต่เอาไปจ้วยคนตี้เปิ้นลำบากจริงๆ บ่เต้าฮือบ่เต้าได้ ก๋ายเป๋นว่าเงินนั้นเล็ดลอดเอาไปซื้ออสังหาริมทรัพย์อะหยังต่างๆ ก็เริ่มจากเยียะกำน้อยกำน้อย ศรัทธา ก๋ายเป๋นบาปอกุศลตี้นักขึ้น ลื่นเข้าลื่นเข้าว่าบ่มีใผฮู้ สุดท้ายก๋ายเป๋นอย่างใดไปมา ศรัทธา สุดท้ายความก็แตกจ๋นได้น่ะ เนาะ พอความแตกเข้ามา ปัญหาต่างๆ ก็ถาโถมเข้ามา โอ้ ก๋ายเป๋นก๋านหลอกลวงระดับโลกเลยละ ในเมืองไทยเฮาก็ถือว่าเรื่องนี้เป๋นเรื่องใหญ่ สร้างความเสียหายต่อวงก๋านคณะสงฆ์มากมาย นี่เป๋นสิ่งตี้น่ากลัวมากนะศรัทธา สั่งสมบาปทีละน้อยทีละน้อย จ๋นบ่ละอายบาป จ๋นบ่เก๋งกั๋วต่อบาป บ่มีหิริโอตตัปปะนะ ทำได้ เงินทองเปิ้นยกใส่หัว ยอใส่หัวนะ เปิ้นต้องก๋านหื้อไปจ้วยคนป่วยตะ เปิ้นต้องก๋านไปจ้วยก๊ำจู ดูแลพระพุทธศาสนา เป๋นในฐานะเป๋นผู้ตี้สงเคราะห์คนตังหลาย แต่ว่าเอาไปสร้างความร่ำรวย สร้างประโยชน์แก่ต๋นและพวกพ้องนะ อย่างบ่ละอาย สุดท้ายเป๋นอย่างใดศรัทธานะ เรื่องนี้มันหนีบ่ป๊นหรอก หนีบ่ได้หรอกเนาะ อันใดตี้เป๋นส่วนแห่งบาปก็ต้องฮับผลเป๋นบาปไป ตกนรกหมกไหม้ไปเลย กิ๋นเงินของคนตี้เปิ้นจิตเจตนาดี ตั้งใจ๋จะจ้วยเรื่องนู้นเรื่องนี้ แต่เฮาเอาไปใจ๊เป๋นก๋านส่วนตั๋วอย่างนี้ก็เป๋นก๋านบ่เหมาะสม ทำหื้อเป๋นก๋านสั่งสมบาปไปในตั๋วโดยบ่ฮู้ตั๋วศรัทธา ทรงสอนบ่หื้อหมิ่นบาปว่าเล็กน้อยจักบ่มาเถิงต๋นนะ ศรัทธา ภิกษุพึงเห็นตั๋วอย่างนะ ต้านศรัทธาญาติโยม มีตั๋วอย่างเรื่องของนาคเอรกปัต ซึ่งสมัยนึ่งเป๋นภิกษุนะ นาคเอรกปัตนี่นะ ในสมัยนึ่งเป๋นพระภิกษุ ขณะตี้นั่งเรือไปในลำน้ำ ได้เอามือไปจับตะไคร่น้ำ ทำหื้อใบของตะไคร่น้ำนั้นขาด แล้วก็บ่ได้ปลงอาบัติ เพราะหันว่า โอ้ เป๋นเรื่องเล็กน้อย เมื่อเถิงเวลาจวนจะต๋าย มีความฮู้สึกเหมือนใบตะไคร่มาพันคอ จะหาใผมาปลงอาบัติก็บ่มี แล้วก็ได้ต๋ายลงในขณะตี้จิตมีวิปฏิสารนะ เดือดร้อนใจ๋ตี้ได้ทำความชั่วไว้ สุดท้ายก็ได้ไปเกิดเป๋นพญานาค อันเป๋นตี้ก๋ำเนิดของเดรัจฉาน ศรัทธา เป๋นภิกษุอยู่ดีๆ ความจริงเปิ้นเป๋นคนตี้ปฏิบัติดีปฏิบัติชอบนะ แต่ว่าผิดพลาดแค่น้อยเดียวเนี่ย นั่งเรือไปเอามือจ่มลงไปในน้ำอ่ะ อย่างละอ่อนเอาตี๋นลาน้ำไปเนี่ยกะเนาะ อันนี้เอามือจุ่มลงไป ไปถูกตะไคร่น้ำนะ ใบขาด น่าจะเป๋นใบเพลินใบหยังหมู่เนี้ย ใบขาดไป พืชน้ำอะเนาะ ถ้าตะไคร่น้ำมันจะมีใบหื้อเนาะ อันนี้น่าจะเป๋นใบเพลินใบหยังเนี่ยตี้อยู่ในน้ำ ใบไม้ขาด ในข้อนี้เปิ้นบอกว่าภิกษุทำหื้อพรากของเขียวต้องปาจิตตีย์นี่นะ อันนี้ก็คือต้องปลงอาบัติอะนะ ถ้าปลงอาบัติเหีย แจ้งหื้อภิกษุตังหลายได้ทราบว่า โอ้ กระผมได้ทำผิด ขณะตี้นั่งเรืออยู่ไปทำหื้อใบไม้มันขาดจากกั๋นนะ ถ้าพรากของเขียวออกจากกั๋น ขอท่านจงทราบในกรรมของกระผมด้วยเถิดเนี่ย ถ้าปลงอาบัติก็จะเป๋นประมาณนี้ แต่ว่าต้านบ่ได้ปลงอาบัตินะ กึ๊ดว่าเป๋นเรื่องเล็กน้อย แต่พอไปเถิงใก้จะต๋ายนะ ศรัทธา มีความฮู้สึก เออ เฮานี้บ่ได้ปลงอาบัติในเรื่องตี้กระทำไป ดู เรื่องอื่นมีปะเลอะปะเต๋อนะ บ่กึ๊ดนะ ไปกึ๊ดเถิงเรื่องตี้ตั๋วเองไปนั่งเรือแล้วไปทำหื้อใบไม้ขาด ศรัทธา เปิ้นบอกว่ากรรมมันมาตักเตือน ความจริงเรื่องอื่นเปิ้นบ่ได้ทำผิดหยังเลยนะ ผิดแค่เรื่องนี้เรื่องเดียว ทำหื้อขณะตี้จะต๋ายนั้นเกิดความฮู้สึกเหมือนกับใบเพลิน เหมือนกับตะไคร่น้ำมาปันคอ จะหาใผมาเพื่อจะปลงอาบัติก็บ่มีอะ ศรัทธา บ่มีภิกษุ หรือบ่มีภิกษุอยู่ในสถานตี้แห่งนั้นนะ แล้วต้านก็ต๋ายลงในขณะตี้จิตมันกึ๊ดเรื่อง เดือดร้อนในเรื่องตี้กึ๊ดอยู่นั้นนะ ก็ได้เสียชีวิตไป เมื่อต๋ายไปแล้วกลับก๋ายจากมนุษย์นี่ จากภิกษุรูปนึ่งก๋ายไปเป๋นเดรัจฉาน บุญดู ศรัทธา ไปเกิดเป๋นนาค อันเป๋นก๋ำเนิดเดรัจฉานต้องเคลื่อนไหวไปโดยท้องนะ บ่มีเท้า บ่มีหยังนะ ดู ศรัทธาญาติโยม อันเนี้ยนะ เป๋นกรรม เป๋นวิบากตี้เกิดจากก๋านกระทำเพียงเล็กน้อยเท่านั้นเองนะ พระพุทธองค์จึงทรงตรัสสอนอยู่เสมอ อย่าประมาท อย่าประมาทว่าความชั่วแม้เพียงเล็กน้อยจะบ่หื้อผล บ่ควรประมาท ควรจะมีสติระวังเรื่องเล็กน้อย หื้อหันเป๋นเรื่องตี้มีความสำคัญ บ่ใจ้ว่า โอ้ เฮาทำไปแล้วมันจะบ่มีผลเนาะ ผู้ไม่ประมาทควรมีสติระวังเรื่องเล็กน้อย หันเรื่องใดบ่ดีแม้เพียงเล็กน้อยก็รีบระงับยับยั้งเสียก่อน ตี้มันจะลุกลามใหญ่โต ทำนองน้ำผึ้งหยดเดียวทำหื้อเกิดก๋านทะเลาะวิวาทกั๋นทั้งเมือง ศรัทธา อันนี้ศรัทธาอี่ป้ออี่แม่ก็คงจะหันแล้วบางเรื่องบางราวนี่นะ เรื่องเล็กน้อยเนี่ยเนาะ ทะเลาะกั๋น ทะเลาะกั๋น แข่งขันชิงดีชิงเด่นกั๋น อย่างนักก๋านเมืองต่างๆ ตังหลายนะ บางครั้งบางทีเป๋นเรื่องส่วนตั๋วตี้ผิดกั๋น เรื่องเล็กน้อย ไปจวนคนอื่นมา หาพรรคพวกมา เอาเรื่องน้อยมาปั่นเป๋นเรื่องใหญ่ สุดท้ายมาก็เถิงกับเผาบ้านเผาเมือง ฆ่าฟันกั๋น ทำหื้อคนตี้บริสุทธิ์ต้องเสียชีวิตไปนักหลายก็มี จริงๆ แล้วบางเรื่องก็เป๋นเรื่องเล็กน้อย แต่ว่าบ่ฮู้จักตัดไฟเสียแต่ต้นลม ทำหื้อเรื่องของน้ำผึ้งหยดเดียว เกิดก๋านทะเลาะวิวาทกั๋นนะ บางทีก็เรื่องใก้ตั๋วของเฮาเนาะ เรื่องบ้านครัวรอบขอบชิด บ้านใก้เรือนเคียงกั๋น เรื่องหมาเรื่องไก่นี่ มีปัญหามานักแล้วนะเนาะ ไก่บ้านเฮาไปเข้าสวนบ้านเปิ้น โอ้ เจ้าของสวนปลูกผักปลูกไม้หยัง ล้อมไว้จะดี มันก็บินเข้าไปอะ มันจึงไปหาเรื่องแต๊ ไปคุ้ยไปเขี่ยของเปิ้นเสียหมด เปิ้นก็บ่จ้างเยียะอย่างใดเนาะ ศรัทธา ไล่บุบไล่ตี๋ไก่ เจ้าของไก่ หันไก่ตั๋วถูกบุบถูกตี๋ ก็โขดก็เคียด บางครั้งบางทีนะ ไก่ของบ้านนี้ บ้านนี้มีไก่ บ้านแหมบ้านมีหมา เออ หมากิ๋นไก่ ไก่ตั๋วบ่กี่ร้อยนะ ถ้าเสี้ยงตังค์ไปก็แล้วกั๋นไป แต่ว่าเรื่องหมากับไก่ทำหื้อปี้น้องบ้านใก้เรือนเคียงผิดหัวกั๋น บ่เผาผีจี้ดูกั๋นก็มี ศรัทธา อันนี้บางครั้งมันเรื่องน้ำผึ้งหยดเดียว เปิ้นบอกก๋านทะเลาะเบาะแว้งก็เกิดขึ้น สังเกตจะหันว่าโรคภัยไข้เจ็บต่างๆ อีกอย่างนึ่งนะ ศรัทธา โรคภัยไข้เจ็บต่างๆ ตี้เป๋นกับตั๋วเฮา จริงๆ แล้วมันก็เริ่มจากเล็กๆ น้อยๆ นะ อาตมานี่ตี้ได้เจ็บเป๋นในช่วงตี้ผ่านมา จริงๆ แล้วก็เป๋นเรื่องตี้เกิดจากความประมาทของตั๋วเอง กึ๊ดว่าเรื่องเล็กน้อยบ่เป๋นหยัง เอ๊ะเนาะ เดินธุดงค์สบายยามปวดไหล่ปวดหยังก็ยกเหียกำเดินต่อไป เดินต่อไป บางครั้งบางทีชาแขนชาหยัง เออ กะเดี๋ยวมันก็หาย พักเดี๋ยวก็หาย แต่ว่าปรากฏว่าสิ่งตี้เฮากระทำซ้ำบ่อย ซ้ำ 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 ทุกวัน ทุกวันเป๋นอย่างอี้ ทุกวันเป๋นอย่างอี้ แขนชาทุกวัน ทุกวัน บ่ได้ใส่ใจ๋เปิ้นอะ ศรัทธา เอาไปเอามาใก้จะจบโครงก๋าน 3 เดือน เอาเจ็บปวดขึ้นมาละ เอาปวดขึ้นมาเป๋นเรื่องใหญ่ นวดก็บ่หาย หยังก็บ่หาย มาผ่อ โอ้ ปรากฏว่ากล้ามเนื้อแขนตี้เกยมีนี่มันผอมมันบางไปน่ะ เอ๊ะ มันเกิดอะหยังขึ้นนะ ก็นึกย้อนหลังไป โอ้ เข้าใจ๋ได้ว่า เพราะย้อนเฮาเนี่ยประมาทเนาะ สปายของหนัก ทับเส้นเลือดตี้มันไปเลี้ยง เลี้ยงกล้ามเนื้อ เลี้ยงอะหยังต่างๆ ของแขนเฮาเนี่ย ทับเปิ้นทุกวันน่ะ ศรัทธา ทับทุกวัน ทุกวัน ทุกวัน เป๋นเวลา 3 เดือน วันนึ่งเป๋น 10 ชั่วโมง บางครั้งเดินเป๋น 10 ชั่วโมงเนี่ย เออ เนาะ ก็เลยก๋ายเป๋น ต๋อนนี้ก็ฮักษาตั๋วอยู่ เออ มาแก้ไขบำรุง บ่ใจ้เรื่องเล็กน้อยนะ ศรัทธา ก็เป๋นเรื่องใหญ่ตี้จะต้อง โอ้ จัดรายก๋าน ก๋ายเป๋นเรื่องตี้จะต้องดูแลตั๋วเองอย่างต่อเนื่องไปเนาะ ศรัทธา อันนี้ก็เกิดจากความประมาทนะ เล็กน้อยน่ะ เล็กน้อย แต่ว่าทุกๆ วันน่ะ มันสั่งสมทุกวัน ทุกวัน ทุกวัน วันนี้น้อยนึ่ง วันพูกแหมน้อยนึ่งเนี่ย เลือดมันเดินบ่ดี มันก็ไปเลี้ยงเซลล์กล้ามเนื้อต่างๆ บ่ได้ พอเลือดไปเลี้ยงบ่ได้ เซลล์กล้ามเนื้อมันก็ต๋ายไปกั๋นเนาะ มันก็ต๋าย มันก็ฝ่อไปทุกวัน ทุกวัน นี่ก็เป๋นสาเหตุนึ่งนะ ด้านร่างก๋ายก็เป๋นอย่างนี้ ศรัทธา โรคภัยไข้เจ็บต่างๆ ก็เริ่มจากเป๋นเล็กน้อยก่อน บางคนนี่ โอ้ เล็กน้อยบ่ดาย บ่ไปหาหมอ ความดันขึ้นตะอี้นะ ความดัน โอ้ ขึ้นหมออี้นี่สบายมาก เดี๋ยวกิ๋นสมุนไพรก็หายละ บ่ไปหาหมอนะ เลือกตี้จะดูแลตั๋วเอง บางคนก็ประสบความสำเร็จ อี้เต๊อะ คนตี้เปิ้นดูแลตั๋วเองจริงจัง ออกก๋ำลังก๋ายก้า กิ๋นอาหารตี้มันทำหื้อบ่มีไขมันสะสมนะ ออกก๋ำลังก๋าย นอนหลับพักผ่อนเพียงพอ ความดันก็ โรคตี้เกิดจากความดันก็อาจจะหายไปได้ แต่ว่าโดยส่วนใหญ่แล้ว พอมันเป๋นแล้วนี่ มันตึงหลบบ่ได้ตี้จะบ่กิ๋นยาน่ะ ศรัทธา มันบ่ยอมลง ความจริงโรคหมู่นี้มันก็เกิดขึ้นทีละน้อย ทีละน้อยเหมือนกั๋นเนาะ ทีละน้อย ทีละน้อยเหมือนกั๋น แต่เฮาบ่สังเกต เฮาบ่หันเปิ้น กว่าจะฮู้กาก็คือมันหนักแล้วนะ หลายๆ เคส หลายๆ ครั้ง บ่ว่าเป๋นเบาหวาน ความดัน หรือว่าแม้กระทั่งโรคมะเร็งต่างๆ นี่ ศรัทธา จริงๆ แล้วมันก็เกิดกำน้อยนั่นแหละ แต่ว่าต๋อนน้อยๆ นั้นเฮาบ่ฮู้มัน กึ๊ดว่าเพียงเล็กน้อยบ่เป๋นหยังนะ มีอาก๋านเล็กๆ น้อยๆ บ่ไปหาหมอ บ่ไปตรวจ จากเล็กน้อยก็ก๋ายเป๋นหนักเข้า หนักเข้า ทุกอย่างมันจะเริ่มจากเล็กน้อยเหมือนกั๋น ตี้อู้เรื่องจอมปลวกตะกี้ก็เช่นเดียวกั๋น อู้น้ำทีละหยด ตกลงไปในตุ่มในไหก็เหมือนกั๋น มันเป๋นเรื่องเล็กน้อยก่อน แล้วถือว่าเป๋นเรื่องเล็กน้อย บ่รีบไปฮักษา บ่รีบไปบำบัดนะ แต่ว่าเมื่อมันลุกลามใหญ่โตมาแล้ว โอ้ ก็จะไปฮักษา ยากแก่ก๋านฮักษา บางทีก็ทำหื้อเถิงความต๋ายไปโดยโรคเล็กๆ น้อยๆ ตี้เกิดขึ้น อีกอย่างนึ่งก็ความรักความชัง ความโกรธ ความพยาบาท ย่อมเกิดขึ้นทีละน้อยก่อนทั้งสิ้น ถ้าระงับได้ ศรัทธา ถ้าบรรเทาละหื้อหมดไปได้ ก็เป๋นอันหมดไป ปล่อยหื้อมันเจริญเติบโต มันก็เจริญขึ้นต๋ามวันและเวลา นี่ก็ต้องระมัดระวังเรื่องความรัก เรื่องความชัง เรื่องความโกรธ เรื่องความพยาบาท ถ้ารักแบบเมามาย บับแบบลุ่มหลงนะ รักแบบกิเลสตัณหาต่างๆ รักเพื่อจะหื้อเขาเป๋นของเฮาแต่เพียงผู้เดียว นี่ ก็เป๋นความรักตี้จะเป๋นเจ้าเข้าเจ้าของ เกิดความหึงหวง เกิดอะหยังต่างๆ ขึ้นมา เฮาจะหันว่าหลายๆ ครั้งนะ มีข่าวๆ ตี้เกิดจากชิงรักหักสวาทกั๋นแบบนี้นะ เถิงกับฆ่าฟัน เถิงกับฆ่ากั๋นนะ สามีภรรยาเลิกลากั๋นไป มาถามง้อคืนดี บ่เอาก้า ฆ่าเปิ้นเหียแล้ว อันนี้ก็เกิดจากความรักตี้เป๋นความงมงาย บ่ใจ้รักแบบเสียสละ ศรัทธา รักแบบหันแก่ตั๋ว ความฮัก ความชัง ความโกรธ และความพยาบาท สิ่งเหล่านี้ มันเกิดขึ้นมา เฮาจะไปกึ๊ดว่ามันเป๋นเรื่องเล็กน้อยนะ ศรัทธา ต้องกึ๊ดว่า โอ้ วันนึ่งมันจะใหญ่โตนะ ความเกลียดชัง ต๋อนนี้อาจจะเกลียดชังบ่นัก พอเพิ่มความเกลียดชังไป หันเขาเยียะหยังก็จังไปหมดเนี่ย หนักเข้า หนักเข้า ความเกลียดชัง หนักเข้า หนักเข้า ก๋ายเป๋นความโกรธ สุดท้ายก็ก๋ายเป๋นความพยาบาท มีความพยาบาทอาฆาตแค้นกั๋น จริงๆ แล้วมันก็บางเรื่องบางราว ถ้าเข้าใจ๋พิจารณาหื้อหัน เฮาสามารถสลัดออกไป ความรัก ความชัง ความโกรธ ความเกลียด ความพยาบาท เป๋นสิ่งตี้เมื่อเกิดขึ้นแล้วมันเผาลนจิตใจ๋เฮานะ ศรัทธา เฮาจังคนนั้นจังคนนี้ บางเตื้อเปิ้นบ่ฮู้เรื่องฮู้ราวสักอย่างอะ ขณะตี้จัง ขณะตี้โกรธ ตี้พยาบาทอาฆาตนั้น คนอื่นบ่ฮู้ แต่เฮานี่ฮู้ มันเผาลนจิตใจ๋เฮาอยู่หั้นเนาะ แต่หลายๆ คนก็บ่เข้าใจ๋ประเด็นในเรื่องนี้นะ มักจะปล่อยจิตใจ๋ไปต๋ามอารมณ์ ฮักก็ฮักนะ พอผิดหวังมา ก็ทำใจ๋บ่ได้ จังก็เช่นเดียวกั๋นนะ จัง จริงๆ แล้วคนเฮาเกิดมามีความตุ๊กข์เหมือนกั๋นนะ เฮาจังเขาแจ้งหื้อเขาต๋ายอย่างใดก็ต๋ามนะ ศรัทธา เฮาก็ต้องต๋าย เขาก็ต้องต๋าย ไปจังกั๋นเนี่ยมันหยังเนาะ เสียเวลา เกิดมาบนโลกใบนี้ ทำคุณงามความดี ดูแลกั๋นนะ สร้างความสุขหื้อกั๋นและกั๋นดีกว่า เมื่อเขาเกิดความพยาบาทอาฆาตแค้น ย่อมจะเป๋นนรกอยู่ในตั๋ว สิ่งเหล่านี้มันเกิดทีละน้อยก่อนทั้งสิ้น ถ้าระงับได้ ถ้าบรรเทาละหื้อได้ ละหื้อหมดไปได้ ก็เป๋นอันหมดไปนะ ปล่อยไว้มันก็เจริญเติบโตขึ้นในจิตในใจ๋ของเฮาต๋ามวันเวลาตี้เฮาสะสมมันไว้นะ อย่างตี้บอก สะสมมันไว้ เรื่องเล็กๆ น้อยๆ สะสมไว้ สะสมไว้ มันก็เป๋นเรื่องใหญ่เรื่องโตไปในตี้สุด เพราะฉะนั้น ตางตี้ดีจึงควรป้องกั๋นไว้ก่อนดีกว่าปล่อยหื้อมันมากขึ้นมากขึ้น แล้วก็แก้ไขได้ยาก โดยเฉพาะอย่างยิ่งเรื่องของบาป เรื่องของอกุศล บ่ควรดูหมิ่นเลยทีเดียว ควรจะกลัว ควรจะหลีกเลี่ยง เหมือนคนในต๋าดีหลีกตางอันเต๋มไปโดยขวากหนามและลมเลน ศรัทธา คนตี้เปิ้นมีในต๋าดีเนาะ เปิ้นก็จะหลีกตางตี้เต๋มไปโดยขวากหนามและลมเลน แต่คนต๋าบ่ดีก็ย่ำไปอะ ได้รับบาดเจ็บไปตลอดเส้นตางของชีวิตนะ เฮาตังหลายเป๋นชาวพุทธนะ ได้ฟังเรื่องราวต่างๆ ได้ฟังน้ำธรรมคำสอนต่างๆ ต้องเอามาฝึกฝน เอามาดูแลตั๋วเอง ได้มากล่อมเกลาจิตใจ๋ของตั๋วเอง สิ่งใดควรสะสม สิ่งใดควรละทิ้ง ก็ต้องละทิ้งนะ สิ่งบาปนี้บ่ควรสะสมโดยประก๋านทั้งปวง เพราะมันทำหื้อจิตใจ๋ของเฮานะ มันเป๋นทุกข์ มีความทุกข์ความเดือดร้อนเกิดขึ้นในจิตใจ๋เฮาตลอดทุกเวลา สะสมนักเข้านักเข้า จิตใจ๋ก็หม่นหมองมัวหมองนะ มืดทึม จิตใจ๋ตึมเบิกบาน ส่วนกุศลนั้นนะ ก็ควรสั่งสมไว้อย่างต่อเนื่อง ตรงกั๋นข้ามกับอกุศลหรือว่าบาป ศรัทธา ก็เช่นเดียวกั๋นนะ จะไปกึ๊ดว่าบุญแม้เพียงเล็กน้อยบ่หื้อผลอะหยัง บุญเพียงเล็กน้อย ก๋านหื้อตาน ก๋านทำบุญเนี่ย ศรัทธา จะไปดูถูกเนาะ ก๋านทำบุญทีละน้อย ทีละน้อย สั่งสมบ่อยๆ มันก็เป๋นบุญตี้ยิ่งใหญ่ หื้อผลเป๋นความสุข ความสัสดีแก่เฮาตังหลายได้ เอาละ ศรัทธาญาติโยม ได้สนทนาอู้จ๋ากั๋นมาเป๋นเวลาปอสมควร ก็มีเรื่องข่าวสารบ้านเมืองตี้จะต้องแจ้งหื้อศรัทธาได้ฮับทราบว่าขณะนี้ ตี้อำเภอแม่แจ่มเนาะ ตางต้านกาชาดของอำเภอแม่แจ่ม คุณนายนะ กาชาด เปิ้นได้แจ้งผ่านมาตางสื่อต่างๆ ขอความจ้วยเหลือ ขอความอนุเคราะห์นะ จากปี้น้องประชาชน พลเมืองตังหลายหื้อได้จ้วยกั๋น ต๋อนนี้เกิดภัยพิบัติน้ำท่วมตี้ผ่านมา ตี้อำเภอแม่แจ่มก็เป๋นอีกพื้นตี้นึ่งตี้ได้ฮับความเสียหายจากน้ำท่วมเนาะ จากพายุคาจิกิเนาะ พายุคาจิกิทำหื้อน้ำป่าไหลหลาก น้ำป่าไหลหลากมา น้ำป่าก็ดี ดินโคลนถล่มก็ดี ในช่วงนั้นทำหื้อเกิดความเสียหายในชีวิตทรัพย์สินของปี้น้องอำเภอแม่แจ่ม จังหวัดเจียงใหม่ เป๋นวงกว้างหลายหมู่บ้านหลายต๋ำบล ศรัทธา ตางกิ่งกาชาดอำเภอแม่แจ่ม ได้ขอเจิญจวนร่วมบริจาคเครื่องอุปโภคบริโภคและน้ำดื่ม เพื่อช่วยเหลือผู้ประสบภัยอำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยศรัทธาญาติโยมสามารถโทรศัพท์ไปยังผู้ประสานงานได้ ตี้เบอร์โทร 089 566 8920 089 566 8920 นะ เป๋นน้ำดื่มก็ได้ เครื่องอุปโภคบริโภค มาม่า ปลากระป๋องนะ ข้าวสารอาหารแห้งต่างๆ ซึ่งมีความต้องก๋านเป๋นจ๋ำนวนมาก แต่เจ๊าได้โทรไปหาแม่ผ่องพรรณ อยู่แม่แจ่มว่าเป๋นใดพ่องตี้บ้านอี่แม่ เถิงก็ โอ้ บ่เถิงต้านอาจ๋ารย์ตี้บ้านอี่แม่ แต่ว่าบ้านคนอื่นใก้ๆ ตี้ฮิมน้ำ ก็เถิงอยู่แถวละแวกแถวใก้ๆ ตี้ว่าก๋านอำเภอ ก็เถิงอยู่ เอา คนก็เดือดร้อนกั๋นนักเหมือนกั๋นต้านอาจ๋ารย์ อี่แม่ก็ได้ฮับก๋านติดต่อจากนายกเนาะ เอาคนตี้ประสบภัยน้ำท่วมมาพักตี้บ้านนี่สองคนว่ะ นี่ เปิ้นก็จ้วยกั๋นแบบนี้เนาะ เปิ้นก็เอาไปฝากในหมู่บ้านในชุมชนตี้พอจะจ้วยเหลือกั๋นได้ ต๋อนนี้ตี้เดือดร้อนนักก็คือน้ำดื่ม ศรัทธาญาติโยม โอ้ น้ำดื่มมันก็หายากเนาะ โรงกลั่นน้ำก็บ่สามารถจะทำได้ และน้ำดื่มจากในเวียง จากในเมืองเจียงใหม่ เอาไปส่งก็บ่เพียงพอ ฉะนั้นถ้าศรัทธาสาธุชนตังหลายเนาะ สามารถอยู่ตี้ใก้ สามารถจะไปได้โดยความคล่องตั๋ว ได้ไปจ้วยกั๋นเน่อ ปี้น้องเจียงใหม่เฮา อาตมาภาพจะหาเวลาเข้าไปสักวัน เนื่องจากว่าช่วงนี้ได้ติดกับงานศพตี้ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าเนาะ จะทำก๋านประชุมเพลิงในวันตี้ 31 นี้นะ ตี้วัดนากวาง บ้านนากวาง ก็เป๋นหมู่บ้านตี้เปิ้นฟังรายก๋านธรรมะเยอะ เปิ้นก็ขวาขอความเมตต๋ามาหื้ออาตมา ปาศรัทธาญาติโยมไปจ้วยงานนี้นะ ออกโรงทานไปจ้วยก๋านจ้วยงานเปิ้น วันนี้ก็จะไปเตสน์ตี้บ้านนากวางตวย ศรัทธาก็เลยบ่สามารถจะเข้ามาหาปี้น้องตังแม่แจ่มได้ในช่วงนี้ แต่ว่าจะหาเวลาไปก็คงจะหลังวันตี้ 31 เนาะ ถ้าศรัทธาญาติโยมกลุ่มเครือข่ายใดตี้จะเดินทางไป ถ้าฟังรายก๋านนี้ก็แจ้งมาเจียมเน่อ อาจจะถ้าบ่ได้เดินทางไปในช่วงนี้ก็จะฝากปัจจัยหื้อศรัทธาไปซื้อน้ำ ซื้อของเครื่องอุปโภคบริโภคเข้าไป เมื่อแต่เจ๊านี้โยมแม่จงดีเชื้อกันทาก็ฝากปัจจัยมาตี้นี่ เพื่อจะหื้ออาตมานำไปจ้วยเหลือผู้ประสบภัยน้ำท่วม 500 บาทเนาะ แม่จงดีเชื้อกันทา จากอำเภอฝาง จังหวัดเจียงใหม่ อันนี้ก็ทุกงานโยมแม่นี่ ได้เป๋นผู้ตี้มีจิตใจ๋ประกอบไปด้วยเมตต๋า หันคนเดือดร้อนไหนก็ไปจ้วยร่วมด้วยจ้วยกั๋นมาโดยตลอด เป๋นสะพานบุญ เป๋นเครือข่ายสายบุญ โยมแม่นี่เป๋นผู้ตี้บ่ประมาท เป๋นผู้ตี้บ่มาดเงินน้อย เป๋นผู้ตี้บ่คอยวาสนา เปิ้นก็เก็บหอมรอมริบ ถ้าอาตมามีงานบุญหยัง บางเตื้อเปิ้นก็มีญาติโยมตี้ฮอม คนละ 20 คนละ 50 คนละ 100 อี่แม่จดหมดอะนะ มีหั้นครั้งนึ่ง อี่แม่ว่า โอ้ ไปหันเปิ้นเยียะก๋านแล้ว เข้าใจ๋เลยว่าทำไมเปิ้นได้ฮอมครั้งละ 20 เพราะเงินเปิ้นหายาก ศรัทธา อันนี้ก็เป๋นสิ่งตี้เวลาทำบุญอะหยัง บางครั้งก็กึ๊ดเถิงว่า ศรัทธากว่าจะได้แต่ละบาทแต่ละสตางค์เอามาหื้อมาฮอมนั้น ต้องเก็บหอมรอมริบอดออมเอามาทำบุญเนาะ ก็ต้องเอาไปสร้างเป๋นบุญเป๋นกุศลหื้อเปิ้นหื้อได้ งานศพของพระคุณเจ้าท่านอาจารย์ประจบเนาะ จันทปัญโญ ซึ่งวัดนากวาง บ้านนากวางนี้ เปิ้นจะทำก๋านประชุมเพลิงในวันตี้ 31 นะ ศรัทธาญาติโยมตี้บ้านนากวาง ศรัทธาญาติโยมตังลำปางของเฮาเน่อเนาะ อาตมาได้อู้มาหลายวันแล้ว ก็เกือบจะทุกวัน ก็ขอความอนุเคราะห์ ขอความจ้วยเหลือ ขอความร่วมไม้ร่วมมือ ได้ไปออกโฮงตานจ้วยกั๋นจีมเนาะ เพราะตังบ้านนากวางเปิ้นก็แจ้งขอความอนุเคราะห์มา อาตมาก็ได้แจ้งบอกมาหื้อศรัทธาญาติโยมได้ฮับทราบนะ เฮาก็จะได้ไปจ้วยกั๋นนะ วันท่านอาจารย์ประจบ จันทปุญโญนะ จันทปุญโญ นามสกุล ณ ลำปาง อดีตเจ้าอาวาสวัดนากวาง เปิ้นมรณภาพโดยอายุโดยวัย 63 ปี๋ พรรษา 13 นะ จะทำก๋านฌาปนกิจหรือว่าประชุมเพลิงในวันตี้ 31 นี้เนาะ ศรัทธา ก็ขอ เมตต๋ากับศรัทธาญาติโยมนะ ได้ไปร่วมบุญร่วมกุศลกั๋นนะ มีคนถามว่าเปิ้นเกิดปี๋ พ.ศ. หยังอาจ๋ารย์นะ เปิ้นเกิดวันตี้ 17 กันยา 2505 นะ มีอายุได้ 63 ปี๋ พรรษา 13 ศรัทธาญาติโยมเน่อ วันตี้ 31 ไปกั๋นเนาะ เอ้า ศรัทธาแป๋งปันเวลาหื้อศรัทธาโทรมา 0808844173 เน่อ ปี้น้องตางเจียงใหม่ฟังอยู่ก็หาโทรมาได้ 0808844173 0808844173 เน่อ โทรมาอู้จ๋ากั๋นในเบอร์นี้นะ 0808844173 ตางลำปางโล เสียงสัญญาณชัดเจนดีก่อ ยายพรนี่จองก่อนเลยเนาะ ฮะ อ๋อ ตุ๊เจ้าเปิ้นถือ เก้ากอง 10 กองเปิ้นถือกั๋นแล้วไปอะ เออ บ้านนี่ บ้านนี่ อันเก้ากองเปิ้นนี่นะ บ้านนะ เจ้า เนาะ วันตี้ 31 วันตี้ เจ้า เจริญปอน แม่รองกันอุบ บ้านใหม่ดอนไฟ ไปก่อวันนี้ อาจ๋ารย์เซเว่นไปจ้วยเปิ้น อาจ๋ารย์จะมาเตศน์ก่อนนะ เมื่อคืนนี้นะ ไปก่ะ อ๋อ มาก่อล่ะ ไปก่ะ เปิ้นนิมนต์เนี่ย มาก่อหล่อ มาก่อหล่อเนี่ย ก็บ่ฮู้อะ แม่บ่ฮู้เรื่อง เออ ไม่ฮู้เรื่อง แต่ว่าแม่ก็ไปอยู่หั้นวันค่ำหมอ แล้วก็ว่า เว้ย เปิ้นมา มา แต่ถ้าบ่มาเขาจะบ่ไปอีก ไปก่ะ ไปก่ะ บอกน้องรักเลยเน่อ เจ้า อยากกิ๋นลำไย น้องรัก ก็ว่าจะไปอีกอะ อยากกิ๋นลำไย เจ้า สาธุปะกั๋น เจ้า เจริญพรโยมแม่ แม่บัวเย็นจันทบ ไปวันพูกกะ ไปวันพูก หวายน้ำอยู่นี่สองฟาก พูกอาจ๋ารย์มาบิณฑบาตก่อ อี่หยังก็ไปตวยก่ะ หึ เนี่ย หายเปิ้นก่ะ เออ ใจ้ ตุ๊เจ้าห่ออย่างใดนี่ หึ ฮะ เอ๊ะ หายเปิ้นก่ะ เอ๊ะ น้ำสองฟาก เอ๊ะ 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 อาจ๋ารย์ ป้อทรงตี้เฮาไปวันเกิดเปิ้นนะ เปิ้นต๋ายแล้วนะ เออ ต๋ายแต่เจ๊านี่ เออ ตี้อันบ้านแพะดอนตันน่ะ บ้านตังลุ่มตี้อาจ๋ารย์ลุกบ้านหนองยางมาตี้ไปดักกั๋นอยู่หั้นนั่นน่ะ ฮะ ตังลุ่มเนี่ย ตี้เฮาจะไปบ้านหนองยางนะ อ๋อเหรอ เปิ้นมา อ๋อ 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 เปิ้นมานี่นะ อ๋อ เออ จ๋ำได้ก่อ เออ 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 อายุ 83 อ๋อ วันนั้นนี่แม่ไปแอ่วหาเปิ้น บ่เจอเปิ้นไง ว่า เอ๊ะ เปิ้นหยังมาวัดหลายศีลแล้ว อีแม่ก็เลยไปกับยายน้อย เจ้า เจ้า โอเค โอเค ถ้าหาเวลาไปเนาะ เจ้า เจ้า สาธุเจ้าแม่ เจริญปอน ปี้น้องเมืองฝาง เจ้า สาธุ ตุ๊ลุงมาออกวันนี้ แม่ก่ำลังได้มาฟังเนี่ย เนี่ย เนี่ย ต้องติดต๋ามตลอดก่ะ เอ๊ะ บ่เกยมาออกวันศุกร์ เจ้าก่ะ วันศุกร์นี่มอบหื้อเปิ้นเขา แต่ว่าดูแลอยู่ ถ้าเปิ้นออกบ่ได้ก็ต้องดูแลเปิ้นนะ เปิ้นมอบเวลามาหื้อแล้ว หื้อเฮาดูแลเอียกะ ก็ดูแลหื้อเปิ้น เมื่อใดตุ๊ลุงจะได้มาเมืองฝางนี่ คิดเถิงเหมือนกั๋น มีสตางค์ก้าน้ำมันรถไปนะ เดี๋ยวถ้ามีน้ำมันก่อนเน่อ เจ้า นี่ถ้าบ่ติดอันงานหยังก็นี่ งานศพนี่ก็จะไปกิ๋นข้าวสลากตวยเปิ้นนะ อยากกิ๋นข้าวสลาก แม่ก็ว่าจะขึ้นไปอยู่สลากวันพูกน่ะ เออ ชมรมจะไปถ่ายรูป ได้เสื้อชมรมกั๋น อ๋อ ดีก่ะ ดีก่ะ ไปเต๊อะเน่อ เจ้า สาธุนะ เจ้า บุญฮักษา เจริญปอน แม่สมบูรณ์ วงศ์แสน บ้านไร่ศิลาทอง เจ้า ไหว้สาธุลุง เจ้า อันนี้นี่ก็โรคกำเว้น กำเว้นเลยเนาะ เหมือนกั๋นกู้คนอะเนาะ กำเว้นเนี่ย กรรมเวรมีเหมือนกั๋นกู้คนน่ะ ทำมาตะหื้อบ่ฮู้แล้ว แต่ว่าคนไหนจะหนัก คนไหนจะน้อย เกิดมากี่ภพกี่จาติบ่ฮู้ อะหยังมาพ่องว่าตี๋หัวหมาด่าแม่เจ๊กมาจักเต้าใดบ่ฮู้น่ะ เจ้า มันเป๋นอย่างจะได้หื้อมันลดมันปล่อยไป แล้วก็ทำคุณงามความดี สร้างบุญสร้างกุศลไปเรื่อยๆ นะกะ ส่วนตี้เป๋นบุญมันก็ตอบใช้หื้อเป๋นบุญ หื้อมีความสุขนะ เจ้า บาปกรรมตี้เฮาทำไว้ มันก็ใจ๊ไปนะกะ เฮาใจ๊ไปเรื่อยๆ มันก็เสี้ยงไป ของนั้น ของเขาว่าทำไมวะ ทำบุญอื่นวัดพระเจ้าก็บ่ไหว้ ไหว้พระเจ้าเปิ้นอย่าง เขาว่าเนี่ย ก็ทำ วัดเฮาก็ทำลอ แต่ว่าเฮาก็ทำ บ้านเฮา เฮาก็บ่ละลอ เออ จ้างเขา คนว่านั้นบ่ทำหื้อเฮาดีหรือว่าชั่วได้ เฮาจะดีจะชั่วอยู่ตี้ตั๋วเฮานะ บ่เกี่ยวกั๋น คนตี้ว่าก็ว่าไป เปิ้นมีปากของเปิ้น เฮาไปกระเทือนใจ๋ เจ้า สาธุ เจ้า สาธุนะ เจ้า เจ้า บุญฮักษา อ้าว สาวดอยสะเก็ด เจ้า อยู่สุขสบายเป๋นคุณนายเนื้อถอม บ่ได้ไปเก็บเมี่ยงเก็บตองแล้ว เจ็บป่วยแล้ว ก่ำลังได้ถอดไหมแต่เจ๊านี่เจ้า แห้งแล้วเนาะ แผลแห้งละ เจ้า บ่ได้เป๋นคุณนายเมินละ เดี๋ยวนี้เหลืองห่ำท่าห่ำละ เออ เออ นั่นน่ะ แม่ก็ว่า เออ ก็เหมือนมาอั้น ป้ออยู่นี่บ่ บ่เฮาก็คนเดียวเหีย ยากกั๋น เจ้า มาเป๋นอย่างอี้เหียเนาะ ปี๋ปันสุขอีกนะเปิ้นว่านะ ปี๋ปันสุขอีกนะ ศีลวันพูกวันฮือแม่ไปวัดอยู่ดิ เออ ไปกะ ไปเลย เออ ไปอยู่ ไปได้ละ ฮ้านไปก็ได้ ไปเลย เออ นั่น เออ ไปวัดฮ้านไป ตึงสนเนี่ย เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุเจ้า บุญฮักษาเจ้า เจ้า อ้าว เวลาหมด หมดเวลาแล้วเน่อ ศรัทธา ขอนำรายการจากลาไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง